ట్రైన్లో మామూలుగా వెళ్తూ ఉంటే సూపర్ ఉంటుంది అసలు. ఇంకా లాంగ్ జర్నీ అయితే ఇంకా సూపర్ ఉంటుంది. హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో టుడే బ్లాగ్ ఏంటంటే మార్నింగ్ ఫుల్ వర్షం అనమాట. 24 hours నుంచి ఫుల్ పడుతుంది వర్షము. ఇప్పుడు ఆల్మోస్ట్ మీకు చూడొచ్చు 11 అవుతుంది టైము. ఇంతవరకు కొంచెం కూడా ఎండ రాలేదు అసలు. 2 days అవుతుంది పడుతూనే ఉందన్నమాట. సో ఇప్పుడు నేనైతే షాప్కి వెళ్ళాలి. సో ఇంత వర్షం ఉన్నా కూడా మనకి కావాల్సిన థింగ్స్ అయితే మనం షాప్ చేసుకోలేము కదా. సో ఇప్పుడైతే నేను టౌన్కి వెళ్ళేసి కొన్ని మెడిసిన్స్ అయితే తీసుకోవాలి, పర్చేస్ చేయాలి. సో అందుకని చెప్పేసి అయితే రెడీ అయిపోయాను. సో ఇప్పుడు మనతో పాటు మనం అలా టౌన్కి వెళ్ళేసి టౌన్లో కూడా క్లైమేట్ ఒకసారి ఎంజాయ్ చేసేసి అవును చేద్దాం మెడిసిన్ తీసేసుకొని, అలాగే కొన్ని గ్రాసరీ ఐటమ్స్ కూడా తీసుకోవాలి. సో అవి కూడా అన్నీ తీసేసుకొని తొందరగా వచ్చేద్దాము. కొంచెం వర్షం తగ్గితే స్టార్ట్ అవుదామని చూస్తున్నాను. ఇంకా వర్షం పడుతున్నాము నా కెమెరా. సో గొడుగు కూడా తీసేసుకున్నాను. స్టార్ట్ అవ్వడమే అనమాట. గుడుగా మమ్మీ తీయి ఒకసారి. తీయి వర్షం తగ్గుతుంది అన్నది ఐడియా లేదు. చెన్నైలో అయితే ఫుల్ వర్షం చూస్తూ ఉంటారు కదా న్యూస్లో. చెన్నై ఎయిర్పోర్ట్ కానీ అంతా ఫుల్ వర్షంతో నీళ్ళతో నిండిపోయింది అనమాట. ఇక్కడ మాకు కూడా అలానే ఉంది ఫుల్ వర్షంతో. సో ఎప్పుడు వర్షాలు తగ్గి ఎప్పుడు సన్లైట్ వస్తుందో తెలియటం లేదు. సన్లైట్ కోసం భారీగా వెయిట్ చేస్తున్నాం చెప్పాలి. నేను అస్సలు కొంచెం కూడా ఒక సన్ స్క్రీన్ కానీ మాయిశ్చరైజర్ కానీ ఏమీ పూసుకోలేదు నా ఫేస్ పైన. ఈజ్ మై న్యాచురల్ స్కిన్ అనమాట. సో ఎలా ఉన్నాను ఏంటంటే కామెంట్ చేయండి. సో ఎప్పుడు మేకప్లో నన్ను తక్కువ చూస్తూ ఉంటారు, మీరు న్యాచురల్గానే ఎక్కువ ఉంటుంది. సో చాలామంది లేదు నువ్వు మేకప్ వేసుకొని వీడియో తీస్తున్నావు, అన్ని వీడియోస్ అని అంటున్నారు అనమాట. అందుకని చెప్పేసి మళ్ళీ క్లారిటీ ఇస్తున్నాను, నో మేకప్. సో ఇదైతే స్కార్ఫ్ తీసుకున్నా. ఇప్పుడు మమ్మీ చల్లగా ఉంది కదా, సో షోలో దూరంగా పెట్టుకున్నాను నేను. సో అయినా కూడా స్కార్ఫ్ పట్టుకుంటే చలిపోతుంది. సో అందుకే ఫుల్ హ్యాండ్స్ ఇదైతే మనకి స్వెటర్ లానే ఉంటుంది మోస్ట్లీ, బాగుంటుందని చెప్పేసి అయితే ఫుల్ హ్యాండ్స్ తీసుకున్నాను. సో ఇదైతే ఇప్పుడు స్కార్ఫ్ ఫుల్గా ఇయర్స్కి అంతా కట్టేసుకొని టైట్గా. సో అప్పుడు మనం స్టార్ట్ అయిపోతాం ఓకేనా. ఎందుకంటే ఎక్కువ చల్లగాలి తిరిగినా కూడా కోల్డ్ కాఫ్ ఫీవర్ చాలా గురించి వస్తూనే ఉంటాయి అన్నమాట. సో అందుకని చెప్పేసి ముందు జాగ్రత్తగా తీసుకున్నాను దుప్పట్ట ఓకేనా. కొంచెం అయితే వర్షం లైట్గా తగ్గింది. వర్షం అయితే పూర్తిగా అయితే తగ్గలేదు, అలా అని చెప్పి ఫాస్ట్గానూ పడడం లేదు, కొంచెం అట్లా పడతా ఉందన్నమాట. ఈ ట్రైన్లో మామూలుగా వెళ్తూ ఉంటే సూపర్ ఉంటుంది అసలు. ఇంకా లాంగ్ జర్నీ అయితే ఇంకా సూపర్ ఉంటుంది, కానీ ఫీవర్ వచ్చినా కూడా బాగుంటుంది. సూపర్ మార్కెట్ అయితే వచ్చేసినాను. ఇప్పుడు కొన్ని గ్రాసరీ ఐటమ్స్, కొన్ని ఇంట్లోకి ఆయిల్ అవి తీసుకోవాలి. కోకోనట్ ఆయిల్, సోప్స్, మసూర్ సార్, మైసూర్ శాండిల్, ఇవి 4 వచ్చాయన్నా. ఇప్పుడైతే ఇంటికి వచ్చేసాను. ఇవన్నీ తీసేసుకొని ఇవన్నీ తీసుకొని వచ్చి ఇక్కడ పెట్టేద్దాం. మమ్మీ ఇంటికి కానీ వేడిగా పాలు ఇచ్చింది అనమాట. పొగలు వస్తూ ఉన్నాయి. ఈ చల్లని వర్షంలో వేడిగా ఏం తాగినా కూడా సూపర్ ఉంటుంది అనమాట. నాకైతే పానీపూరి తినాలనిపించింది. టౌన్కి వెళ్ళాను కదా, కానీ ఈవినింగ్ అయితేనే పానీపూరి ఉంటుంది. ఇది వచ్చేసి ఆ మార్నింగ్ టైం కదా. సో మీరు చూడొచ్చు టైము 11:30 అట్లా అవుతుంది. సో ఏం లేవన్నమాట టౌన్లో వేడిగా ఐటమ్స్ తిన్నకి. అందుకని చెప్పేసి ఇంటికి రాగానే మమ్మీ పాలు కాంచి చేసింది, పాలు తాగేస్తున్నాను. డ్రెస్ కూడా అంతా కొంచెం తడిచింది. ఈ పాలు తాగేసి వెళ్ళి చేంజ్ చేసుకున్నాను. ఒక ఇంపార్టెంట్ థింగ్ మనం అన్బాక్సింగ్ చేయబోతున్నాం అనమాట. అన్బాక్సింగ్ ఏంటో అది కూడా ఇప్పుడు చూపిస్తాను నేను. డ్రెస్ చేంజ్ చేసుకొని వచ్చి పాలు తాగేసి సో చూపిస్తాను మీకు. సో డ్రెస్ చేంజ్ చేసి తీసేసుకున్నాను నేను. హే బాగుంది కదా ఇవిడ. సో హెయిర్ అయితే కొంచెం లైట్గా దర్చింది, మరీ ఎక్కువ దర్చలేదు. కొంచెం అట్లా ఆరబెట్టుకుంటే సరిపోతుంది అని చెప్పేసి అట్లా వదిలినాను. వర్షం అయితే కంటిన్యూస్గా పడుతూనే ఉంది. కొంచెం కూడా ఎంత బాగా ఎక్కువ పడుతుంది. చూడండి ఎక్కువ పడుతుంది. చూడండి ఎంత పడుతుందో వర్షం అసలు. ఫుల్ కంటిన్యూస్గా పడుతూనే ఉంది వర్షం ఎక్కువ. ఇక్కడ మన తిరుపతి సైడు, నెక్స్ట్ నెల్లూరు సైడు, చెన్నైలో అయితే
అస్సలు వర్షం లేదు. హైదరాబాద్లో అయితే అస్సలు వర్షమే లేదంట. తమ్ముడు కాల్ చేసి చెప్పినాడు అక్కడంతా వర్షం లేదు, ఇక్కడే ఎక్కువ వర్షం పడుతూ ఉందన్నమాట. సో ఈ వర్షానికి బయట తిరగడం అంత సేఫ్ కాదు. సో డోర్ క్లోజ్. ఇంట్లోనే అనమాట, ఈ హోమ్లోనే ఇలా ఉండిపోవాలన్నమాట. ఎక్కువ వర్షానికి అక్కడ ఎక్కడ అస్సలు పెద్ద తిరగకూడదు మనం. సో ఇప్పుడు ఆలస్యం లేకుండా అన్బాక్సింగ్ చేసేద్దాము. సో వెళ్ళి నేను తీసుకొని వచ్చేస్తాను. ఫ్రెండ్స్ ఇప్పుడు దీన్ని అన్బాక్సింగ్ చేద్దాం మనం ఇప్పుడు. ఇంకోండి, ఎవరైనా గెస్ట్ చేస్తే దీని కింద కామెంట్లో చెప్పండి ఏం చేశాను అని చెప్పేసి, అన్బాక్సింగ్ ఏంటనేది. ఇదే అనమాట కొత్తది అన్బాక్సింగ్. చూడండి ఎట్లా ఉందో. ఇది వచ్చేసి మొత్తం నెట్ అనమాట, మస్కిటో నెట్. మనకి ఈ వింటర్ సీజన్లో, ఈ రైనీ సీజన్లో ఎక్కువ దోమలు వస్తూ ఉంటాయి. సో అందుకని చెప్పేసి ఉయ్యాలకు తీసుకున్నాను నేను ఇది. చూడండి ఎంత బాగుందో క్వాలిటీ అంతా. సో దీన్ని ఎలా పెట్టాలి ఏంటనేది ఇప్పుడు అది కూడా నేను పెట్టి చూపిస్తాను నేను మీకు. నాకు 399కి అయితే వచ్చింది. సో ఇప్పుడు చూద్దాం దీన్ని పెట్టి మనము ఎలా ఉంటుంది ఏంటని చెప్పేసి అయితే ఉయ్యాల కట్టేస్తాను నేను ఇప్పుడు. సో నేనైతే అమెజాన్ నుంచి ఆర్డర్ చేస్తున్నాను, జస్ట్ 400 రూపీస్కి. నాకైతే క్వాలిటీ కూడా బాగా నచ్చింది ఇది. సో ఇప్పుడు వెళ్ళి మనం దీన్ని ఫిట్ చేసేద్దాం. చూడండి ఇప్పుడైతే ఇది ఉయ్యాల బాగా పడుకోనుంది. ఇది కింద నుంచి పైకి ఇట్లా వేసేయాలి. దీన్ని ఇట్లా ఫిట్ చేసుకోవచ్చు అన్నమాట. చూడండి పైన దీనికి మొత్తం ట్యాగ్ చేసేసాను దీనికి. సో ఇంకా ఫుల్ ఇలా ఉంటుంది అనమాట లోపల. సో ఇక్కడ మనకి సైడ్ జిప్ ఇచ్చున్నారు, మనము పైకెక్కి ప్రతిసారి ఓపెన్ చేసుకొని అవసరం లేదనమాట. సో ఇక్కడ మనం బేబీని ఇట్లా తీసేసుకోవచ్చు, మళ్ళీ దీన్ని క్లోజ్ చేసేయచ్చు అనమాట. అట్లా పై వరకు. సో ఇది మనకి సేఫ్గా ఉంటుంది అనమాట. లోపలికి ఎయిర్ వెళ్తూ ఉంటుంది, ఎందుకంటే చిన్న హోల్స్ ఉన్నాయి కదా. సో దీని నుంచి చూడండి క్వాలిటీ కూడా బాగుంది. సో ఇది మనము వాషబుల్ అనమాట. దీన్ని మనం వాష్ చేసుకొని తర్వాత కూడా మళ్ళీ మనం 1 వీక్ ఒకసారి దీన్ని వాష్ చేసుకొని తర్వాత మళ్ళీ నీట్గా పెట్టుకోవచ్చు. చూడండి ఎంత బాగుందో. మనకి కాస్ట్ కూడా ఎక్కువేం కాదండి, జస్ట్ 400 రూపీసే కాబట్టి. అంటే 400లో మంచి క్వాలిటీలోనే వచ్చింది ఇది. మనకి ఇంకా తక్కువ రేట్లో కూడా ఉంది, లైక్ 200 250లో కూడా ఉంది. సో మినిమం 400 500 అయితే మనకి కొంచెం ఎక్కువ రోజులు బాగుంటుంది అనమాట. సో ఇది వచ్చేసి వాషబుల్, మళ్ళీ మనం వాష్ చేసి మళ్ళీ వేసుకోవచ్చు. ఓకేనా? సో బాయ్. ఈవినింగ్ బయటికి వెళ్దామని అనుకున్నాను కదా, సో కుదరలేదనమాట. అస్సలు ఫుల్ వర్షం కొంచెం కూడా దగ్గర పడుతూనే ఉంది. సో ఇప్పుడు నైట్ టైం అయితే 9:30 అవుతుంది. సో ఇప్పటికీ ఫుల్ రైన్ పడుతూనే ఉందన్నమాట, కొంచెం పడట్లేదు. ఎవరు పైనుంచి వాటర్ పోస్తున్నట్టుంది. సో అట్లా పడుతుందండి, ఫుల్ చలి పెడుతుంది. సో అట్లా దుప్పటి కప్పేసుకొని ఫుల్ స్వెటర్ లాగా ఇది మళ్ళీ వేసేసుకున్నాను. సో మార్నింగ్ తడిచిపోయింది కదా, సో ఈవినింగ్ కల్లా కొంచెం మారిపోయింది అనమాట. సో ఇదైతే కొంచెం కంఫర్ట్గా వెచ్చగా ఉందని మళ్ళీ వేసుకొని పడుకున్నాను. సో మమ్మీ పాప కూడా పడుకున్నారు. సో పాప నిద్రపోయింది. సో నేను కూడా ఇంకా పడుకుంటారనమాట. సో ఇది అనమాట టుడే బ్లాగ్. సో మీకు ఎలా అనిపించింది ఏంటి అని చెప్పేసి ప్లీజ్ కొంచెం ఛానల్ అయితే సపోర్ట్ చేసి లైక్ చేసి కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకొని కొంచెం ముందుకు తీసుకెళ్ళండి నన్ను. సో సీ ఇన్ ద నెక్స్ట్ బ్లాగ్ అండ్ టేక్ కేర్, బాయ్ అండ్ గుడ్ నైట్. సో మీకు వినిపిస్తుంది అనుకుంటా వర్షం యొక్క సౌండ్. బాయ్.